ޓްރޭޑިއަންޓް މެދުވެރިކޮށް އުޅަނދު ލަފާނެ އަދި ފުރާނެ ކަމަށް ލަފާކުރެވޭ ވަގުތު ހުށަހަޅާ ހިދުމަތަށް އެދޭނެ ގޮތް. ޓްރޭޑިއަންޓަށް ވަނުމަށް tradiant.gov.mvއަށް ޒިޔާރަތްކޮށްލާ. އެއަށްފަހު އީފާސް އެކައުންޓް މެދުވެރިކޮށް ލޮގިން ކޮށްލާ. ލޮގިން ވުމަށްފަހު ޑޭޝްބޯޑަށް ރީޑައިރެކްޓް ކުރެވޭނެ. މިތަނުން ޓްރޭޑިއަންޓްއިން ފޯރުކޮށްދޭ ހިދުމަތްތައް ފެންނާނެ. އެރައިވަލް ރިޕޯޓްސްއަށް ގޮސް އީޓީއޭ ކްރިއޭޓް ކޮށްލަން ކްލިކް ކޮށްލާ. އާ ރެކޯޑެއް އިތުރުކުރުމަށް ޕްލަސް އައިކަންއަށް ކްލިކް ކޮށްލާ. އުޅަނދުގެ ތަފްސީލްތައް ފުރިހަމަ ކޮށްލުމަށް އައިއެމްއޯ ނަންބަރުގެ ތެރެއިން ރަޖިސްޓްރީ ކުރެވިފައިވާ އުޅަނދު އިހުތިޔާރު ކޮށްލާ. އެއަށްފަހު އިތުރަށް ފުރިހަމަ ކުރަންޖެހޭ ބައިތައް ފުރިހަމަ ކޮށްލާ، ކޮންމެހެން ފުރަންޖެހޭ މައުލޫމާތުތައް ފާހަގަކުރެވިފަ ހުންނާނެ. ބަނދަރުގެ ތަފްސީލްތަކުގެ ދަށުން ފުރަންޖެހޭ ބައިތައް ފުރިހަމަ ކޮށްލާ. އެރައިވަލް އަދި ޑިޕާޗަ ތަފްސީލްތައް ފުރިހަމަ ކޮށްލާ. ސްކްރީންގެ ތިރީގައިވާ ސޭވްއަށް ކްލިކްކޮށް ރެކޯޑް ސޭވް ކޮށްލާ. ކޮންޓޭނަރ އެލޮކޭޝަން ޓެބަށް ފިތާލާ. ކޮންޓޭނަރ އެލޮކޭޝަނަކީ ޝިޕްމަންޓްގައިވާ ކޮންޓޭނަރަކަށް ޝިޕިން އޭޖެންޓެއް ކަނޑައެޅުން. މިގޮތަށް އެލޮކޭޝަން ހެދުމުން އެ އޭޖެންޓަށް މާސްޓަރ ބީއެލްތައް ހުށަހެޅުމުގެ ފުރުސަތު ލިބޭނެ. އެޓޭޗްމަންޓް ޓެބަށް ފިތާލާ. އީޓީއޭގެ ދަށުން ހުށަހެޅުމަށް ކޮންމެހެން ލާޒިމް ހަތަރު އެޓޭޗްމަންޓެއް ވާނެ. އެއީ، އޭޖެންޓްގެ ލެޓަރ ހެޑް ހިމެނޭ ގޮތަށް އީޓީއޭ، އޭޖެންޓް އެޕޮއިންޓްމަންޓް ސިޓީ، އެންމެ ފަހުން ދިޔަ ބަނދަރުގެ ކްލިއަރެންސް ސެޓްފިކެޓް، ފަޅުވެރިންގެ ލިސްޓް. ކޮންމެހެން ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް އެޓޭޗް ކުރުމަށްފަހު ކޮންފަމޭޝަން ޓެބަށް ފިތާލާ. ޓެބަށް ކްލިކް ކުރެވުމުން ސިސްޓަމްއަށް ފީޑް ކުރެވިފައިވާ މައުލޫމާތުގެ ހުލާސާއެއް ފެންނާނެ. ހުށަހަޅާފައިވާ ހުރިހާ މައުލޫމާތެއް ރަނގަޅުނަމަ، އެރައިވަލް ރިޕޯޓް ސަބްމިޓް ކޮށްލާ. އީޓީޓީއޭއަށް ހާއްސަ ރޮޓޭޝަން ނަންބަރެއް ދެވޭނެ. ރޮޓޭޝަން ނަންބަރު އެނގޭނަމަ، އެ ދަތުރާ ގުޅޭ އެޕްލިކޭޝަން ފަސޭހައިން ހޯދޭނެ. އިތުރު އެހީއެއް ބޭނުންވާނަމަ، 3334001އަށް ގުޅާލާ ނުވަތަ support@tradiant.gov.mvއަށް އީމެއިލް ކޮށްލާ.